ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपकदा मह्यं ददाति सुपदान्तिकम्। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यः एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने। नमो आचार्य पादाय निताय कृपकदाय गौरकदादामदाय नगर ग्रामचार्य। नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अंदरिकी हरे कृष्ण। सो ఈరోజు రెండవ అధ్యాయం మనం భగవద్గీతలో చూడబోతాము। सांख्य योगము और गीता सारांशం। అర్జునుడికి కృష్ణుడు ఇస్తున్నారు గీతా సారాంశం। సో నిన్న మనం చూసాము అర్జునుడు 5 కారణాలు చెప్పారు యుద్ధం చేయలేని దానికోసం। ఏంటి అని అంటే స్వజనులు, నేను నా స్వజనుల మీద ఏ రకంగా నేను యుద్ధం చేయగలను, నాకు సంతోషం ఉండదు, నేను నా వారిని నేను సంహరించిన తర్వాత ఏ రకంగా నేను ఆనందంగా ఉండగలను అనేసని। మూడోది పాపం, నేను చేసేది పాపపూరితమైన కార్యం అవుతుంది అనేసి చెప్తున్నారు। నాలుగోది ఏంటి అని అంటే వారికి కుల నాశనం అయిపోతుంది, వారికి సంస్కారాలు నేర్పించే వారందరూ కూడా చంపేశానంటే మరి కులాంతలకు ఇది సంస్కారాలు ఎవరు నేర్పిస్తారు అనేసని। ఫైనల్లీ ఏంటి అని అంటే అనిశ్చితం అన్నమాట। సో అతను ఏం చెయ్యాలి ఏం చేయకూడదు అనేది తెలియకుండా ఉన్నారు। సో దానికి కృష్ణుడు ఇక్కడ ఏంటి అని అంటే దానికి ఎగ్జాక్ట్గా ఇప్పటిదాకా కృష్ణుడు అసలు నోరు తెరవలేదు, అర్జునుని ముందు చెప్పనిచ్చారు, అంతా చెప్పనిచ్చిన తర్వాత ఇప్పుడు కృష్ణుడు ఇక్కడ మాట్లాడతారనమాట। సో ఇక్కడ ఏంటి అని అంటే 4 పాయింట్స్ మీద మనకి ఫోకస్। సో ఒకటేంటి అని అంటే అర్జునుడు కృష్ణుడికి పరిపూర్ణమైన శరణాగతి పొందుతారనమాట। కంప్లీట్ శరణాగతి పొందిన తర్వాతే కృష్ణుడు మాట్లాడటం స్టార్ట్ చేస్తారు। అండ్ రెండో పాయింట్ ఏంటి అని అంటే ప్రతి ఒక్కరు కూడా మీరెవరు అని అంటే నా పేరు కమలేశ గోవిందదాస, నేను సో జాబ్ చేస్తాను, అంత పెద్ద పొజిషన్, అవి మాత్రమే చెప్పుకుంటాం కానీ నేను ఎవరిని అనేది ఎవరికి తెలియదు। అంటే ఎవరికి వారికి అసలు వారేంటి అనేది తెలియదు అనమాట। అథాతో బ్రహ్మ జిజ్ఞాస అనేది అది మన జీవితానికి ధ్యేయం। అసలు నేను ఎవరిని, ఇక్కడ ఎందుకు వచ్చాను, ఫైనల్లీ నేను ఏం చెయ్యాలి నేను అనేది ఎవరికీ తెలియదు। అందరూ ఏంటి అని అంటే చిన్నపాటి గోల్స్ ఏదో పెట్టుకుంటారు, ఎందుకు అని అంటే వారిని వారు శరీరము అని అనుకుంటారు కాబట్టి దానికి ముఖ్య ప్రాబ్లం తలకు రూట్ కాజ్ ఏంటి అని అంటే వారు శరీరం అని అనుకునే దాని వల్ల। సో దాని మీద సెకండ్ పాయింట్। మూడోది కర్మయోగం, అంటే కర్మని చెయ్యి ఫలితాన్ని భగవంతుడికి విడిచిపెట్టు అనేసారి। అండ్ నాలుగోది స్థిత ప్రజ్ఞులంటే ఎవరు, వారి మనస్తత్వం ఎలా ఉంటుంది అనే దాని గురించి ఇది 4వ పాయింట్ అన్నమాట। సో ఇక్కడ కృష్ణుడికి అర్జునుడు చెప్తున్నారు కార్పణ్య దోష స్వపత స్వభావ పృచ్ఛామి తం ధర్మ సమూఢ చేత యశ్రేయస్యానిశ్చితాం బ్రూహి తన్మే శిష్యస్తేహం సాధిమాం త్వాం ప్రపన్నాం। ఓ కృష్ణ గోవింద వాసుదేవ జనార్దన, నేను కంప్లీట్గా నేను కన్ఫ్యూజ్గా ఉన్నాను, నాకు ఏం చెయ్యాలి నాకు తెలియటం లేదు, ఏం చెయ్యకూడదో నాకు తెలియటం లేదు, నన్ను నేనే మర్చిపోతున్నాను, హృదయ దౌర్బల్యం అనేది నాకు ఏర్పడుతోంది, నాకు ఇలాంటి సమయంలోని నిశ్చితంగా నేను చెప్పలేకపోతున్నాను ఏం చెయ్యాలి ఏం చేయకూడదు అనేసని। ఈ కష్టాలన్నీ కూడా నన్ను ఆవహించున్నాయి, నాకు ఏమాత్రం కూడా నా మీద బుర్ర పనిచేయట్లేదు, కాబట్టి నేను మీకు శరణాగతి పొందుతున్నాను, మీరు ఇప్పుడు నాకు గురువు, నేను మీకు శిష్యుడిని అని చెప్తున్నారనమాట। కాబట్టి నాకు ఏది సరైనదో దయచేసి మార్గదర్శనం చేయించండి అనేసని ఓ గురుదేవా అనేసని కృష్ణుడిని ప్రార్థిస్తున్నారు।
ఇక్కడ అర్జునుడి తలకు ఆ మూడ్ చూడండి, అతను కంప్లీట్ శరణాగతి పొందున్నారనమాట. కళ్ళల్లో అశ్రు ధారలు పెట్టుకోనున్నారు, వెంట్రుకలు నిక్కబొడుచుకోనున్నాయి, అతను కనీసం నిల్చొని కూడా నిల్చోలేకపోతున్నారు. కానీ అట్ ది సేమ్ టైం కృష్ణుని కూడా చూడండి, అతను కూడా అదే సిచ్యువేషన్ లో ఉన్నారు. కానీ చాలా చాలా ప్రసన్న చిత్తులుగా ఉన్నారు, చాలా ఆనందంతో ఉన్నారు, సంతృప్తితో ఉన్నారు. ఇప్పుడు మరి కృష్ణుడు ఎవరు అనేసని మనం కూడా తెలుసుకోవాలి. ఇది అర్జునుడు మనకి ఇక్కడ చెప్తున్నారు భగవద్గీతలో. అసలు ఫస్ట్ ఆఫ్ ఆల్ కృష్ణుడు ఎవరు అనే దాని గురించి ఇక్కడ చెప్తున్నారనమాట. ఒకవేళ మనం ఏదైతే చూస్తామో అదంతా కూడా సరైనది, నేను ఏది చూస్తానో అదే నేను నమ్ముతాను అనేది ఎప్పుడు చెప్పుకోవాలి అని అంటే, నేను చూసేది ప్రతిదీ కూడా సరిగ్గా నాకు ఏ రకమైన దోషాలు లేకుండా నాకు కనిపిస్తాయి. ఇప్పుడు చూడండి, నాకు మామూలు కళ్ళతో నేను చూడలేకపోతున్నాను, కళ్ళద్దాలు పెట్టుకోవాల్సింది వస్తుంది. కానీ మామూలు కళ్ళతో ఉండే వాళ్ళు కూడా అన్ని రంగుల్ని వాళ్ళు చూడలేరు. కొన్ని అల్ట్రా వైలెట్ లేకపోతే ఇన్ఫ్రారెడ్ రేడియేషన్స్ వాళ్ళు చూడలేరు ఎవరు కూడా. కాబట్టి ఈ రకంగా ఏంటి అని అంటే, మనం చూసేది అన్ని కూడా కరెక్ట్ అనేసి అని అనుకోలేం మనం. సో మనకి మామూలుగా ఎప్పుడైనా మనం చూసాము అని అంటే, ఒక కొండ దూరం నుంచి మనకు ఒక కొండ కనిపిస్తుంది, కానీ దగ్గరికి వెళ్ళి చూసాము అని అంటే ఆ కొండ దాటి మన కొండతోని ఒక చెట్టు కూడా కనిపిస్తుంది. మనం ఇంకా చెట్టుకి దగ్గరికి వెళ్ళి చూసామనంటే ఒక చిలక పండు తింటున్నట్టుగా కనిపిస్తుంది అనమాట. కానీ దూరం నుంచి మనకు అవేవి గోచరించదు. అలాగే మనకేంటి అని అంటే, మిట్ట మధ్యాహ్నం పూట మనం సూర్యుడిని చూసాము అని అంటే, ఎండాకాలంలోని మనకి సూర్యుడు కనిపించరు, కేవలం ఒక దివ్యమైన కాంతి మాత్రమే కనిపిస్తూ ఉంటుంది అనమాట. సో మనం ఏమనుకుంటామనంటే అదే సూర్యుడు అన్నట్టుగా అనుకుంటాము. కానీ ఉదయించే సూర్యుడు కానీ అస్తమించే సూర్యుడిని కానీ మనం చూసాము అని అంటే మనకేంటి అని అంటే అంత తేజస్ ఆ టైంలో ఉండదు. కాబట్టి మనకి తెలుస్తుంది అదొక గుండ్రటి ఆకారంలోని ఉన్నారు సూర్యుడు అనేసి. కానీ మిట్ట మధ్యాహ్నం పూట మనకి ఆకారం కూడా కనిపించదు, కేవలం కాంతి మాత్రమే కనిపిస్తూ ఉంటుంది. కానీ మనం అదే ఒక టెలిస్కోప్ తోని ఆ రకంగా మనం చూసాము అని అంటే, చాలా హై ఇది ఉండే రెజల్యూషన్ ఉండే టెలిస్కోప్ తో మనం చూసాము అని అంటే మనకు తెలుస్తుంది అది జస్ట్ ఒక సర్క్యులర్ ఆబ్జెక్ట్ మాత్రమే కాదు, ఒక స్పెరికల్ ప్లానెట్ లాంటిది, ఒక స్పెరికల్ స్టార్ అది. దాని లోపల రకరకాల రియాక్షన్స్ జరుగుతోంది, న్యూక్లియర్ ఫ్యూజన్ రియాక్షన్ జరుగుతోంది, దానివల్ల కొన్ని కోట్లాది డిగ్రీల సెంటిగ్రేడ్ టెంపరేచర్ అక్కడ ఉన్నది అనే విషయం మనం టెలిస్కోప్ తో చూసుకొని ఆ రకంగా మనం తెలుసుకోగలం. సిమిలర్లీ భగవంతుడిని కూడా 3 ఆకారాలు ఉన్నాయన్నమాట. ఒకటేంటి అని అంటే మనకి ఫస్ట్ బ్రహ్మన్. బ్రహ్మన్ అంటే చాలా మంది ఏమంటారంటే భగవంతుడు నిరాకారుడు, అతను కేవలం ఒక దివ్యమైన జ్యోతి అని చెప్తారనమాట. అది ఏంటి అని అంటే బ్రహ్మన్ రియలైజేషన్ భగవంతుడిది. సో అది బేసిక్ లెవెల్ అనమాట. కానీ యాక్చువల్ గా ఇంకా దగ్గరికి వెళ్ళి చూసామనంటే పరమాత్మ స్వరూపం అనమాట. అది నెక్స్ట్ లెవెల్ ఆఫ్ అండర్స్టాండింగ్. ఏంటి అని అంటే భగవంతుడు పరమాత్మ ప్రతి ఒక్కరి ఆత్మలోని నివసిస్తూ ఉంటారు అనేసి. కానీ లాస్ట్ ఏంటి అని అంటే భగవాన్ రియలైజేషన్. ఇది అన్నిటికంటే ఉత్తమమైన రియలైజేషన్ అనమాట, భగవాన్ రియలైజేషన్ అనేది. భగవాన్ అంటే ఏంటి అని అంటే అతను సకారుడు, అతను దివ్యమైన అందమైన రూపం, కందర్ప కోటి కమనీయ విశేష శోభం గోవిందమాది పురుషం తమహం భజామి అనేసని బ్రహ్మ సంహితలో చెప్పున్నారనమాట బ్రహ్మదేవుడు. అంటే క్యూపిడ్ అంటారనమాట, అంటే మన్మధుడు ఒక్కరే చాలా చాలా అందంగా ఉంటారు. కానీ కృష్ణుడిని చూస్తే అలాంటి మన్మధులు కొన్ని కోట్లాది మన్మధులు కలిస్తే ఎలా ఉంటారో ఆ రకంగా ఉంటారంట కృష్ణుడు. సో అంత అందము, ద్విభుజాకారమైన రూపము, శ్యామ సుందరమైన వర్ణము, ఇంకా త్రిభంగ్య ఆకారంలోనే ఉంటారు. అది కృష్ణుడు, అది భగవాన్ స్వరూపం. సో ఇప్పుడు భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. ఏంటి అని అంటే అర్జునుడితో చెప్తున్నారు. ఇది మొట్టమొదటిగా ఇప్పుడు అర్జునుడికి చెప్పిన మాటలన్నిటినీ వినిన తర్వాత కృష్ణుడు ఇప్పుడు చెప్తున్నారనమాట. అశోచానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండితాః నానుశోచంతి పండితాః. సో మొదటి ప్రశ్న ఏంటి అని అంటే కంపాషన్,
నా వారు నా స్వజనులు, వారిని నేను ఎలా సంహరించేది అనే దానికి ఇక్కడ కృష్ణుడు చెప్తున్నారనమాట. ఓ అర్జున, అశోచానన్వశోచస్త్వం అంటే నువ్వు దేనికోసం అయితే బాధపడాలో, దేనికోసం అయితే బాధపడకూడదో దానికోసం నువ్వు బాధపడుతున్నావే. నువ్వు ప్రజ్ఞావాదాంశ భాషతే, ప్రజ్ఞ ఉండేవాడు, బాగా తెలివైన వాళ్ళలాగా మాట్లాడేవు. నిజంగానే నువ్వు బాగా తెలివైన వాడు అనుకున్నాను నేను, కానీ కానే కాదయ్యా, నువ్వు తెలివైన వాడివి కాదు, నువ్వు ఒక మూర్ఖుడివి అని చెప్పేదానికి ఈ రకంగా చెప్పారు కృష్ణుడు. ప్రజ్ఞావాదాంశ భాషసే అంటే తెలివైన వారిలాగా నీ మాటలు తెలివైన వారి వలె ఉన్నింది ఇంతకు ముందు, కానీ దేనికోసం అయితే బాధపడకూడదో దానికోసం బాధపడుతున్నావు. యాక్చువల్గా ఒక తెలివైన వారు, పండితులు అనేవారు అంటే తెలివైన వారిని పండిత అని అంటారనమాట. ఒక తెలివి ఉండేవారు ఎవరైనా సరే కూడా బ్రతికుండే వారి కోసం కానీ లేకపోతే చనిపోయే వారి కోసం కానీ వారు దిగులు చెందడం కానీ వారి కోసం అనేసని కలత చెందడం కానీ అలాంటివి చెయ్యరు అనేసని చెప్తున్నారనమాట. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తిర్ ధీరస్తత్ర న ముహ్యతే. అంటే దేహినోస్మిన్ యథా దేహే కౌమారం యవ్వనం జర అంటే కౌమారం అంటే కుమారావస్థ, యవ్వనం అంటే యవనావస్థ, జర అని అంటే ముసలితనం. ఏ రకంగా అయితే ఒకే మనిషి ఈ అవస్థల్ని దాటుకుంటూ వస్తూ ఉంటారు ముసలితనం దాకా, అలాగే వారికి ఏంటి అని అంటే తథా దేహాంతర ప్రాప్తి, ఆ దేహం ముగిసిన తర్వాత ఎప్పుడైతే ఆ దేహం పనికి రాకుండా అయిపోతుందో అప్పుడు వారు వేరే దేహాన్ని వారు తీసుకుంటారు. ధీరస్తత్రణ ముహ్యతి, దానికోసం ధీరులనే వారెవరు కూడా దానికోసం అనేసని కలత చెందరు ఈ ఆలోచనకి అనేసని చెప్తున్నారు అనమాట. మాతృస్పృశ్యస్తు కౌంతేయ శీతోష్ణో సుఖ దుఃఖదా ఆగమోపాయినో నిత్యస్ తాం స్థితిక్షస్వ భారత. అంటే ఎవరైనా సరే కూడా ఇటువంటి వాటి కోసం అని శీత ఉష్ణాలు అంటే చలికాలం కానీ ఎండాకాలం కానీ ఏ రకంగా అయితే వస్తుంటాయో అదే రకంగా సుఖ దుఃఖద, సుఖాలు వస్తూ ఉంటాయి, దుఃఖాలు కూడా వస్తూ ఉంటాయి. మనం కోరుకున్నంత మాత్రాన సుఖం రాదు, మనం బాధపడిపోతున్నామన్నంత మాత్రాన దుఃఖం వెళ్ళిపోదు. మరేం చెయ్యాలి అని అంటే ఆగమో పాయినో నిత్యస్ తాం స్థితిక్షస్వ భారత. తితిక్ష అనంటే తట్టుకోవడం, కాబట్టి తట్టుకోవడం అనేది నేర్చుకో అర్జున, ఇలాంటి వాటికి కలత చెందద్దు అనేసని అర్జునుడికి చాలా గట్టిగా చెప్తున్నారు కృష్ణుడు. వాసాంస జీర్ణాని యథా విహాయ నవాని గృహ్ణాని నరోపరాని తథా శరీరాని విహాయ జీర్ణాని అన్యాని సంయాతి నవాని దేహి. ఏ రకంగా అయితే ఒక మనిషి పనికిరాని దుస్తులని పక్కకి వేసి కొత్త దుస్తులు వేసుకుంటారో అదే రకంగా ఆత్మ అనేది కూడా పనికిరాని శరీరాన్ని మార్చి దాన్ని విడిచిపెట్టి కొత్త శరీరాన్ని తీసుకుంటుంది అనేసి అని చెప్తున్నారు అనమాట. నయనం చిందంతి శస్త్రాని నయనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోచయతి మారుతః నశోచయతి మారుతః. అంటే మరి మనం ఎవరము అంటే శరీరం కాదు, మనం ఆత్మస్వరూపులం, మనం ఆత్మ. సో మరి ఆత్మ యుద్ధ భూమిలో ఉండేటప్పుడు శరీరాన్నే కాదు ఆత్మని కూడా చిన్న భిన్నం చేసేస్తుందేమో కదా ఈ అస్త్ర శస్త్రాలు. అంటే అప్పటి కాలంలో ఏంటి అని అంటే బ్రహ్మాస్త్రాలు, పశుపతాస్త్రాలు మరియు నారాయణీయమాస్త్రాలు, ఇటువంటి రకరకాల అస్త్ర శస్త్రాలన్నీ వాడేవారు. మరి ఈ అస్త్రాలు చిన్న భిన్నం చేసేస్తుందేమో కదా అని అంటే దానికి కృష్ణుడు చెప్తున్నారు, వద్దు నాయన, అలాంటిది ఏమీ కాదు. సో వర్షము గాని దాన్ని తడపదు, అగ్ని దాన్ని కాల్చలేదు, కాబట్టి దేన్ని నాశనం చేస్తుంది అస్త్రాలంతా కూడా అంటే కేవలం శరీరాన్ని నాశనం చేస్తుంది, ఆత్మని ఏది ముట్టుకోలేదు అనేసి చెప్తున్నారు. కాబట్టి దాన్ని ముక్కలుగా చేసేదానికి కాదు, దాన్ని అగ్నితోని కాల్చేదానికి కాదు, నీటితోని తడిపేదానికి కాదు అనేసి ఇక్కడ చెప్తున్నారు అనమాట.
జాతస్య హి ధ్రువో మృత్యుర్ ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యార్థే నత్వం శోచితుమర్హసి నత్వం శోచితుమర్హసి. పుట్టిన వారికి మరణించక తప్పదు, మరణించిన వారికి మరలా పుట్టక తప్పదు. కాబట్టి ఈ రకంగా ఎవరైతే చేస్తూ ఉంటారో దానికోసం అనేసని తెలివైన వారు దానికోసం అనేసని శోకింపజారు అనేసి చెప్తున్నారు అన్నమాట. సో మరి ఇప్పుడు రెండో క్వశ్చన్, సుఖం అనేది లేదు, నా వారితో నేను యుద్ధంలో గెలిచి నాకు ఏ రకంగా సుఖం వస్తుంది అనేసని దానికి భగవంతుడు చెప్తున్నారు అన్నమాట. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాదుత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః యుద్ధాయ కృత నిశ్చయః. హతో వా ప్రాప్స్యసి స్వర్గం, చనిపోయేవారంటే ఏముంటుంది? స్వర్గం దొరుకుతుంది. జిత్వా వా భోక్షసే మహీం, గెలిచేవనంటే మాత్రం సంపూర్ణ విశ్వానికే నువ్వు రారాజు అవుతావు. కాబట్టి తస్మాదుత్తిష్ఠ కౌంతేయ, లే ఇంక బుద్ధి పుత్ర, యుద్ధాయ కృత నిశ్చయ, యుద్ధాన్ని దృఢ నిశ్చయంతో యుద్ధం చెయ్యము ఇంకా అనేసని ఇక్కడ అర్జునుడితోని చెప్తున్నారు కృష్ణుడు. ఇది వెళ్ళు యుద్ధం చెయ్యి, చనిపోతే స్వర్గము, అదే గాని అంటే వీరమరణం దొరుకుతుంది. సో వీరమరణం దొరికితే స్వర్గము, కానీ అదే గెలిస్తే రాజ్యాభిషేకం జరుగుతుంది అని. అవాచ్యవాదాంశ్చ బాహూన్ వదిష్యంతి తవాహిత నిందాంతస్తవ సామర్థ్యం తథో దుఃఖతరాన్ను కిం తథో దుఃఖతరాన్ను కిం. అంటే ఓ అర్జున, ఇప్పుడు నువ్వు అంటున్నావు నాకు ఆనందం ఉండదు, సంతోషం ఉండదు, నా వారి మీద యుద్ధం తేల్చి అని అంటున్నావు. మూర్ఖుడు వలె మాట్లాడుతున్నావు. నువ్వు యుద్ధాన్ని విడిచిపెట్టి నువ్వు నీ రీజన్స్ నీకున్నాయి, కాకపోతే నీ శత్రువులు ఆ రకంగా అనుకోరు. వారు నిన్ని రకరకాలుగా నిందంతస్తవ సామర్థ్యం, నీ సామర్థ్యం మీదనే నిందలు వేస్తారు. అది కాకుండా నీకు వదిష్యంతి తవాహితాహ, వారు నీ గురించి రకరకాల మాటలు మాట్లాడుతూ ఉంటారు. వారు మాట్లాడే మాటలు తూటాల్లాగా నీకు పొడుస్తూ ఉంటాయి. వారేమనుకుంటారనంటే నువ్వు ఇది శత్రువులను చూసి భయకంపితుల వైపే నువ్వు పారిపోయేవని అనుకుంటారు. తథో దుఃఖతరాన్నుకి, దానికంటే నీకు ఇంకేం పెద్ద దుఃఖం ఉంటుందయా, దానికంటే నువ్వు చచ్చిపోవడే మేలు అనేసి ఇక్కడ చెప్తున్నారు. మరి ఇప్పుడు పాపము పాపము అయితే మరి నాకు తగులుతుంది కదా అనేసని అర్జునుడు చెప్తే, ఇప్పటిదాకా అర్జునుడితోని మాట్లాడేది కృష్ణుడు కూడా అర్జునుడి ప్లాట్ఫామ్ లోనే వచ్చి మాట్లాడారు. కాకపోతే ఏంటి అని అంటే ఇక్కడి నుంచి కంప్లీట్ గా ఒక యూటర్న్, ఈ శ్లోకంతో ఏంటి అని అంటే కంప్లీట్ గా ఒక యూటర్న్ వచ్చేస్తుంది భగవద్గీతకి. ఇప్పటిదాకా ఏంటి అని అంటే అర్జునుడితో మాట్లాడే మాటలు కూడా కృష్ణుడు ఏంటి అని అంటే కేవలం బాడీలే ప్లాట్ఫామ్ గురించి, యుద్ధం చెయ్యి చేయకుండా ఎందుకు ఉండాలి అనేసి దాని గురించే చెప్పారే కానీ భక్తి గురించి ఇప్పటిదాకా అసలు చెప్పనే లేదు. కానీ ఈ శ్లోకంతోని అర్జునుడిని కంప్లీట్ గా తీసుకొని భక్తి మార్గంలోకి తిప్పేశారు. నేహా విక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. అంటే ఏంటి అని అంటే నేహాభిక్రమ నాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య అంటే ఏంటి అని అంటే భక్తి మార్గంలోని ఎవరైతే ఉంటారో నువ్వు పాపము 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 అనేసని పాపముని పట్టుకొని నువ్వు ఇక్కడ పెద్ద ఇది డ్రమ్ లాగా వాయిస్తున్నావు. కాకపోతే పాపం దేని గురించి ఉన్నది? ఆంజనేయ స్వామి వెళ్ళి సగం లంకని కాల్చేసి వచ్చారు. ఆయనకి ఏం పాపం చుట్టుకున్నది? ఆయనకి ఏం పాపము చుట్టుకోలేదు. ఇంతమందిని కాల్చేసి వచ్చారు అక్కడ. ఇప్పుడు అదే ఒక ఆర్మీ వాళ్ళు కానీ వెళ్ళి వాళ్ళు యుద్ధ భూమిలోని ఎంతో మంది శత్రువుల్ని నాశనం చేసి వస్తే వారికి ఏ రకమైన పాపము చుట్టుకోదు. వారికి ఇన్ఫాక్ట్ మెడల్ కూడా ఇస్తారనమాట. ఎందుకు అనంటే వారు ఇక్కడ చెప్తున్నది ఏంటి అని అంటే అక్కడ ఆర్మీ వాళ్ళు ఏంటి అని అంటే గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళ ఆర్డర్స్ పాటిస్తూ వాళ్ళు శత్రు సైన్యం మీద దాడి చేస్తారు. అదే రకంగా ఇక్కడ ఆంజనేయ స్వామి శ్రీరామచంద్ర ప్రభు కోసం అనేసని అతని సంతృప్తి కొరకు అతను వెళ్ళి లంకని కాల్చేసి వచ్చారు. ఎప్పటిదాకైతే ఆంజనేయ స్వామిని నిందిస్తున్నారో
అప్పటిదాకా అతను తట్టుకుంటూనే ఉన్నారు. ఒక్క మాట కూడా అతను చెప్పలేదన్నమాట. కాకపోతే ఎప్పుడైతే శ్రీరామచంద్ర ప్రభువుని అన్నారో అప్పుడు అతనికి కోపం వచ్చింది. లంకని మొత్తం నాశనం చేసేసి అతను వచ్చారు. కానీ ఆయనకి ఏమైనా పాపం చుట్టుకున్నదని అంటే ప్రతి వీధిలోని ఆంజనేయ స్వామికి గుడి కట్టించి ప్రదక్షిణలు చేస్తూ ఉంటారు. కాబట్టి మరి ఆంజనేయ స్వామి చేసింది పాపం అయితే ఇంతమంది ఆంజనేయ స్వామికి ప్రదక్షిణ ఎందుకు చేస్తారు? కాబట్టి స్వల్పమప్యస్య ధర్మస్య, ధర్మము అనగా ఏంటి అని అంటే ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం, భగవంతుని పట్ల భక్తియుక్త సేవని పెట్టుకోవడం అనేది ధర్మం అంటే. అందుకోసమే అంటారు ధర్మో రక్షతి రక్షిత అని. అంటే మనం ధర్మాన్ని కాపాడాలి, మనం భగవంతుని పట్ల ప్రేమను పెట్టుకున్నాము, భక్తిని పెట్టుకున్నాము అని అంటే మనకి చనిపోయే టైంలోని భగవంతుడే మనల్ని కాపాడుతారు, ఆ ధర్మమే మనల్ని కాపాడుతుంది. అందుకోసమనే ధర్మో రక్షతి రక్షిత అని చెప్పారనమాట. శ్రీ ఆది శంకరాచార్యుల వారు కూడా చెప్పారనమాట, భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్స్యే సన్నిహితే కాల సంప్రాప్తే సన్నిహితే కాల నహి నహి రక్షతి దుఃఖకరణే. అంటే ఎప్పుడైతే మనకి సంప్రాప్తి సన్నిహితే కాలి అంటే చనిపోయే సమయం దగ్గర పడుతూ ఉంటుందో అప్పుడు 1000 తేళ్లు కుట్టినట్టుగా ఉంటుందంట. అప్పుడు ఎవ్వరూ కాపాడలేరు. కాబట్టి అప్పుడు ఏంటి అని అంటే మనకి మన ధనము కానీ, అందుకోసం అంటారు మా కురు ధన జన యౌవన గర్వం హరతి నిమేష కాల సర్వం. అంటే దేనికి ఎప్పటికీ కూడా మాకురు ధన జన యౌవన గర్వం అంటే నా దగ్గర డబ్బులు ఉన్నది, నా దగ్గర జనాలు ఉన్నారు, నా వెనకాతల నేను ఏం చెప్తే అదే పలుకుతారు వాళ్ళు కూడా, లేకపోయిందా యవనం ఉన్నది అనేసి ఎప్పటికీ అనుకోవద్దు. ఇవంతా కేవలం కాలం మాత్రం. అంటే కేవలం ఒక హారతి కర్పూరం వల్లే అది కాలిపోయేంత సేపు కూడా ఉండదు మన దగ్గర, నీటి బుడగ వంటిది అది. కాబట్టి ఎప్పటికీ కూడా దాని మీద గర్వం పడద్దు. కాబట్టి ఓ మూఢమతే, ఓ తెలివి తక్కువ మనసా అనేసని అతను చెప్తున్నారు. ఎప్పటికీ భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. ఒకసారి చెప్తే వినకపోవచ్చు, రెండోసారి చెప్తే దాన్ని అలసుగా తీసుకొని ఉండొచ్చు, కానీ మూడోసారి కూడా చెప్పారు అని అంటే అది చాలా చాలా ఇంపార్టెంట్ అయితేనే 3 సార్లు చెప్తారనమాట. అతను ఎవరు? ఆదిశంకరాచార్యులు వారు. అతను సాక్షాత్ పరమశివుని అవతారం. అతను చెప్తున్నారు. కాబట్టి స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. త్రాయతే అంటే కట్ చేసేసి పట్టుకెళ్తుంది అనమాట. దేని నుంచి పట్టుకెళ్తుందంటే మహతో భయాత్ అంటే చాలా చాలా పెద్ద డేంజర్ నుంచి మనల్ని కాపాడుతుంది. అన్నిటికంటే పెద్ద డేంజర్ ఏంటి అంటే 3 రకాల డేంజర్స్. ఒకటి చావు. చావు అని అంటే గజగజలాడిపోతూ ఉంటారు ప్రతి ఒక్కరు. ఎప్పుడు వస్తుందో ఏం పాడో తెలియదు. కరోనా వస్తుంది అని అంటే ఫస్ట్ వేవ్ అప్పుడు ఎవరికి తెలియలేదు, మాస్కులు లేకుండా బండ్లు తీసుకొని తిరిగారు. కానీ అదే ఇప్పుడు చూడండి ప్రతి ఒక్కరు మాస్క్ వేసుకొనే తిరుగుతూ ఉంటారు. ఎందుకు అని అంటే చావుని దగ్గరగా చూశారు. చాలా మంది తెలిసిన వాళ్ళు ఎవరెవరు అందరూ కూడా పోయారు. కాబట్టి ఏమవుతుందో ఏమో అనేసి భయపడుతూ ఉంటారు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు, నేహా విక్రమణ సోస్తి ప్రత్యవాయువున విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కొద్దిగా నువ్వు ధర్మం చేసుకో, కొద్దిగా భక్తి అనేది పెట్టుకో భగవంతుడి మీద, నీకు అన్నిటికంటే పెద్ద కష్టాన్ని నుంచి అదే కాపాడుతుంది. కాబట్టి నీకు పాపం అనేది చుట్టుకోదు, భక్తి మార్గంలోని పాపం అనేదే లేదు అనేసి చెప్తున్నారనమాట. మనం కొద్దిపాటి భక్తి చేసినా సరే కూడా మనకి ఇంకా మిగతావంతా ధనం గాని జనం గాని అవంతా కూడా ఈ జన్మకి మనకి ఎంతైతే ఉన్నదో అంతే. నెక్స్ట్ జన్మలోని మనకి అది ఆస్తి అవేవి కూడా రాదనమాట. కాకపోతే భక్తి అనేది మనం కొద్దిగా చేసుకున్నా కూడా మనకి ఈ జన్మలో మనం పూర్తి చేయలేకపోయాము. ఒకవేళ 10% భక్తి చేయగలిచాము, వచ్చే జన్మలో మనం కనీసం 11% నుంచి మనం స్టార్ట్ చేసేదానికి మనకి ఒక ఆస్కారం దొరుకుతుంది. రెండోది ఏంటి అని అంటే వచ్చే జన్మ దేనికి వస్తుంది మనకి? మనిషి జన్మే వస్తుందా, లేక ఏ పురుగు జన్మ వస్తుందా, లేక ఏ కుక్క జన్మ వస్తుందో కూడా మనకి తెలియదు. కాకపోతే భక్తి మార్గంలో ఉన్నామని అంటే ఖచ్చితంగా వచ్చే జన్మలోని మనం వెళ్ళగలిస్తే భగవంతుడి దగ్గరికి చేరుకుంటాం, లేదంటే కనీసం మనిషి జన్మ అనేది వస్తుంది. ఇది రెండో భయం. మూడో భయం ఏంటి అని అంటే మనకి మళ్ళీ జన్మ తీసుకుంటే మళ్ళీ ఇదంతా కూడా కష్టాలు మనకి తట్టుకోవాల్సి ఉంటుంది అనమాట.
అందుకోసం మనకి ఈవెన్ భాగవతంలో చెప్తున్నారనమాట, సమాశ్రితాయే పాద పల్లవ పులవం మహత్పదం పుణ్య యశోమురారి భవాంబుది వత్సపదం పరం పదం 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 యద్ విపదం నతేషాం. అంటే అదేంటి అని అంటే ప్రతి ఒక్క పదంలోని మనకి డేంజర్ అనేది ఉన్నది, అది ఈ లోకంలోని. కాకపోతే మనం సమాశ్రితాయే పాద పల్లవ ప్లవం, మనం గట్టిగా పట్టుకోవాలి పాద పల్లవాలను. పల్లవం అంటే బోట్ అనమాట. ఎవరి పాదాలని అంటే మహత్పదం పుణ్య యశో మురారి, ఆ మురారి అయిన కృష్ణుడి పాదాలను పట్టుకోవాలి. అతని పాదాలను పట్టుకున్నామంటే ఏమవుతుంది అంటే భవ అంబుది వత్సపదం పరంపదం, అంటే ఇంత పెద్ద భవసాగరం అనేది మనకి ఎంత మారిపోతుంది అని అంటే అది పదం, అది మనకి వత్స పదం అంటే ఒక దూడ యొక్క పాదాలు ఎంతైతే ఉంటుందో అంతే లోతులో ఉంటుందన్నమాట, అంతే చిన్నదైపోతుంది ఈ పెద్ద మహాసముద్రం అన్నమాట. దాన్ని చాలా చాలా సునాయాసంగా దాటేయచ్చు మనం. అందుకోసమే ఈవెన్ మనకి శ్రీరామదాసు అతను కూడా పాడారనమాట, నహతరమా భవ సాగర మీదను నలినదలేక్షణ రామా, ఏ తీరుగనను దయచూపెదవో ఇలవంశోత్తమ రామా, నాతరమా భవ సాగర మీదను నలినదలేక్షణ రామా. అంటే ఈ భవసాగరాన్ని నేను దాటగలనా, నా వల్ల అవుతుందా స్వామి, మీరే దాటించాలినని అనేసి అని చెప్తున్నారనమాట. కాబట్టి ఇది దాటించాలనంటే కేవలం ఆ కృష్ణుణ్ణి, ఆ మురారిని, ఆ శ్రీరామచంద్ర ప్రభుని, వారిని మాత్రమే పాదాలు పట్టుకోవాలి అని. సో నెక్స్ట్ ఇక్కడ మనం విభీషణుడిని చూసినట్లయితే, విభీషణుడు కూడా రావణాసురుణ్ణి అతని లంకని విడిచిపెట్టేసి వచ్చారనమాట. సో మొత్తం అంతా కూడా సమస్త లంక ప్రజలందరూ కూడా అతన్ని ఒక ద్రోహి అనేసి ముద్ర వేసేశారు. అండ్ పోనీ ఇక్కడ వెంటనే దొరికిందా శ్రీరామచంద్ర ప్రభు పాదాలు అని అంటే, జాంబవంతుడు చెప్పారు, నాయన శ్రీరామచంద్ర ప్రభు మీరు చూస్తే అతనికి శరణాగతి ఇస్తున్నారు, అతను ఎవరో తెలుసా, సాక్షాత్ రావణుడి తమ్ముడు అతను, మీ యుద్ధ పన్నాగాలంతా కూడా రావణుడికి వెళ్ళి చెప్పచ్చు అని అంటే దానికి శ్రీరామచంద్ర ప్రభు చెప్పారు, మీరు ఇంకా విభీషణుడి గురించి చెప్తున్నారు, ఒకవేళ రావణాసురుడే వచ్చి నన్ను పాదాలు పట్టుకున్నానంటే రావణుడిని కూడా నేను క్షమించేదానికి తయారుగా ఉన్నాను అనేసి అని చెప్తున్నారనమాట. మరి వాళ్ళకేం పాపం చుట్టుకున్నది, వాళ్ళకే పాపము చుట్టుకోలేదు. సో ఇప్పుడు ఈ స్టోరీ అయితే మీరందరూ వినే ఉంటారు. ఒక ఎలక ఏకాదశి నాడు ఒక దీపపు శర్మ, ఆరిపోతున్న దీపపు శర్మని చూసి ఏదో పండు అనుకొని దాని దగ్గరికి వెళ్ళింది. వెళ్ళేసరికి అది తగిలి పడిపోయింది, చనిపోయింది. కాబట్టి అది చేసింది చిన్నపాటు సేవే అది, కానీ దానికోసమని కూడా దానికి వచ్చే జన్మలో మానవ జన్మ వచ్చింది. అండ్ ఇది కూడా అందరికీ తెలిసిందే, ఉడత ఎప్పుడైతే శ్రీరామచంద్ర ప్రభు కోసం అనేసి వారధి కడుతున్నారో నలనీలులు, ఆ ఉడత కూడా తన వల్ల ఎంత అవ్వగలదు సహాయం ఏమీ చేయలేదు. కాకపోతే ఏదో ఇసుక వెళ్ళి అక్కడ రాల్చేసి వస్తుంది, కాకపోతే దాన్నే ఉడత సహాయం అంటారనమాట. అంత చిన్న సహాయం, దానివల్ల వారధి కట్టేదానికి ఏమాత్రం కనీసం ఒక 15 నిమిషాలు కూడా తొందరగా అవ్వలేదన్నమాట వారధి. కానీ ఏదో ప్రయత్నించిందని చెప్పని శ్రీరామచంద్ర ప్రభు తన 3 వేళ్లతోని ఆ ఉడత మీద రాసేసరికి ఆ యావత్ ఉడత జన్మనే తరించిపోయింది, ఆ జాతి తరించిపోయింది అనమాట. కాబట్టి ఈ రకంగా ఎవరైతే ఉంటారో, భక్తి మార్గంలో వెళ్తారో, వారి జీవితం చాలా చాలా శుభప్రదం అవుతుంది అనేసి భగవంతుడు ఇక్కడ చెప్తున్నారు. మరి 4వ క్వశ్చన్, ఫ్యామిలీ ట్రెడిషన్స్ అంటే కుల ఆచారాలు ప్రచారాలు అవంతా కూడా ఏమవుతుంది అంటే దానికి కృష్ణుడు చెప్తున్నారు, త్రైగుణ్యో విషయో వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగ క్షేమ ఆత్మవాన్. అంటే ఈ త్రిగుణాల నుంచి నువ్వు పైకి రావయ్యా అర్జున అనేసి చెప్తున్నారనమాట. నిస్త్రైగుణ్యో భవార్జున, ఎందుకు అనంటే త్రైగుణ్యం విషయో వేద, ఈ 3 ఇది గుణాల గురించే అన్ని వేదాలలోని కూడా ఇచ్చున్నారనమాట. దానికంటే ఎక్కువ లేదు, దానికంటే కూడా నువ్వు బయటకు వచ్చే అసలు. ఎందుకనంటే వేదాల్లో నిజం చెప్పాలనంటే 96%, 96% ఏంటి అనంటే మనకి కర్మకాండ గురించి మాత్రమే ఇచ్చున్నారు. అంటే మంచి ఏంటి చెడేంటి, మనం ఏ రకంగా ఉండాలి ఏ రకంగా ఉండకూడదు, అంతేగాని భక్తి గురించి చాలా తక్కువ ఇచ్చున్నారనమాట. అందుకోసమనే ఇతను కూడా వేదవ్యాసులు ఎప్పుడైతే రచించారో
ఈ అన్ని కూడా వేదాలన్నీ రచించిన తర్వాత కూడా అతనికి ఆనందం అనేది దొరకలేదు. అతను అప్పుడు తన గురువైన ఇతని దగ్గరికి, నారదముని దగ్గరికి వెళ్ళి అడిగారు, స్వామి ఇంత గురుదేవా, నేను ఇంత రచించినా సరే కూడా నాకు సుఖం అనేది దొరకటం లేదు, ఎందుకు ఆనందం అనేది దొరకటం లేదు అనంటే అప్పుడు అతను చెప్తారనమాట, అవును ఎందుకు దొరకటం లేదు అని అంటే నువ్వు కర్మకాండ గురించి మాత్రమే రాసావు కానీ భగవంతుణ్ణి కీర్తించడం మర్చిపోయావు, అందుకోసం నీకు ఆనందం దొరకటం లేదు అని అంటే ఆఖరిగా అతన్ని రచించింది ఏది అని అంటే శ్రీమద్ భాగవతం. కాబట్టి ఆ శ్రీమద్ భాగవతం రచించిన తర్వాత ఆయనకి సంతృప్తి అనేది, ఆనందం అనేది దొరికిందనమాట. కాబట్టి ఇక్కడ కృష్ణుడు చెప్తున్నారు, ఈ వేదాల నుంచి పైకి రా నువ్వు అనేసి చెప్తున్నారు. ఒకవేళ మనిషికి ఎవరికైనా దాహం వేస్తున్నప్పుడు నీరు తాగాలనుకుంటారు, ఒక్కొక్క బావిలోని నీళ్లు తాగేదానికంటే కూడా మనకి ఏకంగా ఇక్కడ ఒక పెద్ద గంగ ప్రవహిస్తోంది, ఆ గంగా నదిలోని మునక వేయొచ్చు కదా, ఎందుకు ఇంకా బావిలో నీళ్లు అన్నట్టుగా చెప్తున్నారనమాట. నీకు ఇక్కడ నేను చెప్తున్న దాన్ని నువ్వు పాటించు, అనవసరంగా వేదాలు వాటి జోలికి వెళ్ళొద్దు, ఎందుకంటే వేదాల్లో ఉండేదంతా కూడా కేవలం కర్మకాండ మాత్రమే అనేసారు. ఇప్పుడేంటి అని అంటే అనిశ్చితం ఉన్నది, ఏం చేయాలి ఏం చేయకూడదో తెలియటం లేదు నాకు అన్నదానికి కృష్ణుడు ఇక్కడ చెప్తున్నారు. వ్యవసాయాత్మిక బుద్ధిర్ ఏకేహో కురునందన బహుశాఖాహి అనంతశ్చ బుద్ధయో అవ్యవసాయినాం అంటే ఇక్కడ చెప్తున్నారు, ఒక వ్యవసాయాత్మిక బుద్ధి అనేది పెట్టుకో, ఒకటి అంటే ముందుకు వెళ్ళగలిచేలాంటి బుద్ధి అనేది పెట్టుకో, అది కేవలం భక్తి మార్గం ద్వారా మాత్రమే లభించగలదు. మనకి కన్స్ట్రక్టివ్ థింకింగ్ అంటారనమాట. సో కన్స్ట్రక్టివ్ థింకింగ్ అనేది డివోషనల్ లైన్ లో ఉండే వారికి మాత్రమే కన్స్ట్రక్టివ్ థింకింగ్ అనేది ఉంటుంది, వ్యవసాయాత్మిక బుద్ధి. సో వారికి ఏంటి అని అంటే ఒకే ఒక లక్ష్యం అనేది ఉంటుందన్నమాట. కాకుండా ఆ రకంగా కాకుండా ఎప్పుడైతే మనం భౌతికమైన కోరికలోని మనం ఈ వలయంలో మనం చిక్కుకుంటామో అటువంటి వారిని బహుశాఖ, అది కూడా ఎలాంటిది అంటే హి అనంతశ్చ అంటే ఎన్నో ఎన్నో శాఖలు, అది కూడా అనంతమైన కోరికలు, ఆ చిక్కుల మధ్యలోని మనిషి చిక్కుకపోతాడు. కాబట్టి వారికి ఏంటి అని అంటే వ్యవసాయాత్మిక బుద్ధి అనేది ఉండదు. కాబట్టి భక్తి మార్గంలోకి నువ్వు రా అర్జున, భక్తి మార్గంలో ఉన్నా అంటే నీకు వ్యవసాయాత్మిక బుద్ధి అనేది వస్తుంది అనేసి అని చెప్తున్నారు అనమాట. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూర్ మాతే సంగోస్త్వ కర్మణి అంటే అర్జునుడు చెప్తున్నారు, ఓ అర్జున నీకు కేవలం అంటే కేవలం కర్మ చేసే అధికారం మాత్రమే ఉన్నది, కానీ దాని ఫలాన్ని నువ్వు ఆపేక్షించేదానికి నీకు అర్హత లేదు అనేసి అని చెప్తున్నారు. కాకపోతే నిన్ను నువ్వే దాని అర్హత పొందేవు అనేసని ఎప్పుడు కూడా నువ్వు ఆ కర్మ ఫలితానికి నువ్వు కట్టుబడి ఉండద్దు అనేసి చెప్తున్నారు. దానికి సింపుల్ ఎగ్జాంపుల్, ఫర్ ఎగ్జాంపుల్ మన ఇంట్లోని మామిడి చెట్టు ఉన్నది. సో మనం ఏమనుకుంటామనంటే ఎవరైనా బయట వాళ్ళు దాని నుంచి మామిడి పండు తెంపుకొని వెళ్తున్నారు లేక రాళ్ళు విసురుతున్నారు అని అంటే మనకి వెంటనే మనకు వచ్చే రియాక్షన్ ఏంటి అని అంటే మనం కాపబడతాం. ఏమయ్యా కనీసం అడగాలని కూడా తెలీదా ఈ యజమానిని, ఇది మా చెట్టు అనేసి అని అంటాం. మన చెట్టు ఎలా అవుతుంది? అది నీళ్ళు ఏదో కొద్దిగా పోసుండొచ్చు, విత్తనం ఏదో నాటుండొచ్చు, కానీ దాని మట్టి ఎవరు తెచ్చారు? భగవంతుడు తెచ్చారు. ఆ విత్తనం నాటిన తర్వాత అంత అద్భుతమైన చెట్టు రావడానికి కారకులు ఎవరు? భగవంతుడు. ఇన్ఫాక్ట్ అది చెట్టు పెద్దదైన తర్వాత అదంతటికదే నీరు తీసుకుంటుంది. మనం నాటింది ఒకే ఒక విత్తనం, మరి అలాంటప్పుడు మనకు ఒకటే పండు రావాలి, కానీ ఎన్నో ఎన్నో పళ్ళు ఇస్తోంది. అన్ని పళ్ళు ఎవరు తెప్పించారు? మనం కాదు కదా అట్లీస్ట్. కాబట్టి మనం దానికి అధికారం మనకి ఏ రకంగా ఉన్నది? మనకు అధికారం లేదు. కాబట్టి మనం అనుకోవాల్సింది ఏంటి అని అంటే కేవలం కర్మ చేసే అధికారం నాకున్నది, అంతేగాని దాని ఫలితం మాత్రం ఎప్పటికీ ఆపేక్షించకూడదు అనేసి చెప్పాలి. ఆ ఫలితాన్ని మాత్రం ఎప్పుడు భగవంతుడికే విడిచిపెట్టేసాము అని అంటే మనకేది వస్తుందో అది మన భాగ్యంలో రాసున్నది అనేసి అనమాట. సో ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్తేన త్వక్తేన భుంజిత మాధృత కస్య స్విద్ధనం అని ఇది ఈశావస్య ఉపనిషత్తులో ఇచ్చిన 2వ శ్లోకం ఇది. సో ఏంటి అని అంటే భగవంతుడు ప్రతి ఒక్కరికి వారి కోసం అనేసని భగవంతుడు పెట్టి ఉంచుతారు. మనము నాకు ఇంకా కావాలి ఇంకా కావాలి అనే ఆతృతతో ఎప్పుడు ఉండకూడదు. భగవంతుడు ప్రతి ఒక్కరి కోసం పెట్టారు, ప్రతి ఒక్కరికి కడుపు నిండా ఉండేలాగా భోజనాలందరికీ కూడా సరఫరా చేస్తున్నారు. కానీ మనం అత్యాశకి వెళ్ళి
వేరే వారిది మా గృధ కస్య ధనం, వేరే వారికి చెందవలసిన దాని మీద మనం ఆశలు ఎప్పుడూ కూడా పెట్టుకోకూడదు. మనకి ఏదైతే రాసున్నారో, కొడుకు లేరు అని అంటే కొడుకు లేరు, కొడుకే కావాలి, నాకు ఎలాగైనా కొడుకే కావాలి అనేసి ఆ రకంగా అనుకోవడం తప్పు. అండ్ మనకి ధనం కావాలి అని అంటే మనకి ఎంత అవసరం ఉన్నదో భగవంతుడు మనకు అందిస్తారు. ఎంత కోరుకుంటున్నాం అంత మరు, ఎంత అవసరం ఉందో అంత అవసరం ఉండేది భగవంతుడు ఖచ్చితంగా తీరుస్తారు. కాబట్టి అతిగా కోరుకోవడం అనేది కూడా తప్పు అనేసి అని ఇక్కడ భగవంతుడు చెప్తున్నారు. సో శ్రీ భగవాను వాచ ప్రజాహతీయద కామాన్ సర్వపార్థా మనోగతాన్ ఆత్మాని ఏవాత్మనా తుష్ట స్థితప్రజ్ఞస్తథోచ్యతే. అంటే ఇక్కడ స్థితప్రజ్ఞుల గురించి చెప్తున్నారనమాట. స్థితప్రజ్ఞులు అంటే వారి అంటే ఎవరు అని అంటే, ఎవరైతే అన్ని రకమైన ఇంద్రియ భోగముల్ని కూడా వారు విడిచిపెట్టేస్తారు, వారు అనవసరంగా ఇది ఇలా ఉంటుందేమో అదలా ఉంటుందేమో అనే ఆలోచనల్ని కూడా త్యజించేస్తారు. వారికి ఏంటి అని అంటే వారిలోనే వారు అంటే వారికి ఏది ఉన్నదో దాంతోనే వారు సంతృప్తి చెందుతారు. అటువంటి వారిని స్థిత ప్రజ్ఞ అని అంటారు. మీరు అదే ప్రహ్లాద్ మహారాజు చూశారంటే ప్రతిరోజు అతనికి మరణదండనే, ప్రతిరోజు. ఒకరోజు శూలాలతో పడిపిస్తూ ఉంటారు, ఒకరోజు విష సర్పాలతోని వారిని కాటేస్తూ ఉంటారు అతన్ని, ఒకరోజు ఏనుగులతో తొక్కిస్తూ ఉంటారు, ఒకరోజు కొండ నుంచి కిందకు తోసేస్తారు, ఒకరోజు దహిస్తున్న అగ్నిలో కూర్చోమని చెప్తారు. కానీ అలాంటి సిచ్యువేషన్ లో మనం ఉన్నామంటే ఒకటి వణికిపోతూ ఉంటాము, ఏదో ఒక రకంగా తప్పించుకొని వచ్చామనంటే ఆ శిక్ష అమలు చేసినది తన తండ్రి అని తెలిసిన తర్వాత ఆ తండ్రి మీద అగ్గి మీద గుగ్గిళ్ళలాగా మనం ఇదవుతూ ఉంటాం. ఏం నాన్న మీరేనా ఇలాంటివి చేసేది, నేను మీ కొడుకుని కదా అనేసి మనం కోపడుతూ ఉంటాం. కానీ ప్రహ్లాద్ మహారాజ్కి అలాంటిది ఎప్పుడూ లేదు. తన తండ్రి దగ్గరికి వస్తారు, ఒకవేళ తండ్రికి కూడా ఆబ్వియస్లీ ఏంటి అని అంటే అయ్యోయో నా కొడుకు అనేసి ఆ మొమెంట్ కి దా నాన్న దా ఇక్కడ రా, ఫోన్లే బ్రతికేవు కదా అని అనుకుంటారు, కూర్చోబెట్టుకుంటారు ఒళ్ళోని. ఏ మాత్రం కంప్లైంట్ లేకుండా ఒళ్ళో కూర్చుంటారు. అంతా అయిపోయినాక ఎందుకు నాన్న ఆ శ్రీహరి నామాన్ని విడిచిపెట్టి నన్నే నువ్వు దేవుడిలాగా భావించవచ్చు కదా అంటే, లేదు నాన్న తప్పు నాన్న, శ్రీహరియే మనకి దేవుడు అని అనగానే మళ్ళీ ఇతనికి మరణ దండని విధించండి అనేసి మళ్ళీ పంపించేస్తారనమాట. మళ్ళీ అతను వెళ్ళిపోతారు. సరే నాన్న మీరు ఎలా చెప్తే అలాగే అనేసి. ఏనాడు ఇప్పుడు అతను తన తండ్రిని దూషించడం కానీ లేకపోయినా ఆ శిక్ష ఎవరైతే అతనికి వేస్తున్నారో వారి మీద కోపం కానీ ఎప్పుడూ లేదనమాట. ఎలా ఉన్నా సరే కూడా అతన్ని భగవంతుడు ప్రొటెక్ట్ చేస్తారు. అవశ్య రక్షివే కృష్ణ అనేసని కృష్ణుడు ఖచ్చితంగా అతన్ని కాపాడుతారు అనే ఒక దృఢ సంకల్పం అతనికి ఉన్నది. దాన్ని అతను ఇది కృష్ణుడు ఇక్కడ చెప్పేది స్థిత ప్రజ్ఞత అని చెప్తున్నారు అనమాట. వారికి ఎలాంటి సిచ్యువేషన్ ఉన్నా సరే కూడా వారు ఏంటి అని అంటే బాధపడడం కానీ కలత చెందడం కానీ లేక అతిగా వారు ఆనందపడిపోవడం కానీ అలాంటివి లేదు. సో ఇది ప్రహ్లాద్ మహారాజు. ఈవెన్ శ్రీల ప్రభుపాదుల వారు కూడా ఏ రకంగానే ఉండేవారు. అతనికి ఏది ఉన్నాదో దాంతోనే సంతృప్తి పడుతూ ఉండేవారు అనమాట. ఎప్పుడూ కూడా అతనికి ఇది కావాలి అది కావాలని ఎప్పుడూ అనుకోలేదు. అమెరికాకి వెళ్ళారు, అది కూడా తన గురు ఆజ్ఞ మేరకు వెళ్ళారు 70 ఏళ్ల వయసులోని. అక్కడ తనకి తినేదానికి తిండి లేదు, వేసుకునేదానికి బట్టలు లేవు, చలికాలం అక్కడ విపరీతంగా చలునింది. ఏదో ఆయనకున్న దాంతో మాత్రమే అతను ఉండి అక్కడ 108 మందిరాల్ని సంస్థాపించుకొని వచ్చారు శ్రీల ప్రభుపాదుల వారు. నెక్స్ట్ ఇక్కడ కృష్ణుడు చెప్పేది ఏంటి అని అంటే అవసరం ఉన్నప్పుడు మన ఇంద్రియాలని వాడుకోవాలి. అవసరం ఇంద్రియ భోగపు వస్తువులు ఎప్పుడైతే వస్తాయో అప్పుడు మనం దాన్ని వాడుకోకూడదు. ఇంద్రియ భోగపు వస్తువుల నుంచి మనం దూరంగా ఉండాలి. ఎలాగా అనంటే ఒక తాబేలు ఏ రకంగా అయితే తన పని తను చేసుకుంటూ వెళ్తుంది, ఎప్పుడైతే కష్టం ఎదురవుతుందో అప్పుడు చేతులు కాళ్ళు అన్నింటినీ లోపల తీసేసుకుంటుంది. మనం కూడా ఆ రకంగా మన ఇంద్రియాల్ని అవసరం ఉండేటప్పుడు వాడుకోవాలి. ఎప్పుడైతే ఇంద్రియ భోగపు వస్తువులు కామ వాంఛలు మనకు కనిపిస్తున్నాయో అప్పుడు మన ఇంద్రియాల్ని అంతర్ముఖం చేసుకోవాలి, దానికి మనం లోబడకూడదు అనేసి అని చెప్తున్నారు అనమాట. ధ్యాయతో విషయా పుంసః సంఘాతేషోపజాయతే సంఘాత్ సంజాయతే కామ కామా క్రోధోభిజాయతే క్రోధా భవతి సమ్మోహ సమ్మోహా స్మృతి విభ్రమః స్మృతి భ్రంశా బుద్ధినాశ బుద్ధినాశ ప్రణశ్యతి బుద్ధినాశ ప్రణశ్యతి.
ధ్యాయతో విషః పుంసః అంటే ఎప్పుడైతే మనిషి ఇంద్రియ భోగపు వస్తువుల పట్ల ఆసక్తి చూపిస్తారో, కొద్దిగా ఆలోచన, ఏదో మాట్లాడుకుంటున్నారే అమ్మాయిలు అబ్బాయిలు, అబ్బో నేను కూడా అక్కడ ఉన్నంటే బాగుండేది, లేకపోయిందా వీళ్ళు ఏదో తింటున్నారు నేను కూడా కొద్దిగా తింటే బాగుండేది, నా దగ్గర కూడా అంత డబ్బులు ఉంటే బాగుండేది, నా దగ్గర కూడా మంచి మొబైల్ ఉంటే బాగుండేది, ఈ రకంగా ఒక్క ఆలోచన వెళ్తే చాలు సంఘాతేషోపజాయతే, అటువంటి వారి సాంగత్యంలోకి వెళ్ళిపోతాం మనం. సో ఆ అమ్మాయితో మాట్లాడుతున్నారంటే నేను కూడా వాళ్ళతో పాటే వెళ్ళి కూర్చుంటాను, కూర్చొని ట్రై చేస్తాను, ఎప్పటికైనా మాట్లాడతారేమో నాతోని అని చెప్పని ఆ రకంగా. దానివల్ల ఏమవుతుందనంటే సంఘాత్ సంజాయతే కామ, అంటే ఈ రకంగా ఆ సాంగత్యంలో ఉండేదాని వల్ల కామం అనేది పుట్టుకొని వస్తుందన్నమాట. దొరికినంత దాకా బానే అనిపిస్తుంది, కాకపోతే ఎప్పుడైతే దొరకదో కామ క్రోధో విజాయతే. కాబట్టి మీరు చూసినట్లయితే చాలా జగన్న అమ్మాయిల మీద అటాక్స్ చేయడము, వాళ్ళని ప్రేమిస్తున్నాను పెళ్లి చేసుకోనని అని అంటే ఆ అమ్మాయి ఒప్పుకోకపోయేసరికి ఆ అమ్మాయి మీద దాడి చేయడం. కాకపోతే వాళ్ళందరికీ కూడా తెలుసు ఖచ్చితంగా వాళ్ళు ఏదో ఒక రోజు దొరికిపోతారు, వాళ్ళని ఖచ్చితంగా ఎన్కౌంటర్ లోని వాళ్ళని చంపేస్తారు అనేసని వాళ్ళ తల్లిని తండ్రిని ఒక బొద్దింకను చూసినట్టుగా ఊరు వాళ్ళందరూ చూస్తారనే విషయం తెలుసు. కాకపోతే కామాతురాణం న భయం న లజ్జ, ఆ టైంలో వాళ్ళకి తెలియదు. దొరికినంత దాకా బానే ఉంది, దొరకకపోతే అదే క్రోధం కిందకి మారిపోతుంది. క్రోధా భవతి సమ్మోహ, క్రోధం వల్ల ఏంటి అని అంటే సమ్మోహనమైన శక్తి వచ్చేస్తుంది మనకి, సమ్మోహితలో అయిపోతాం మనం. సమ్మోహ స్మృతి విభ్రమ, అప్పుడు మనకి మన స్మరణ శక్తి మనం కోల్పోతాము, మనం ఎవరము ఏంటి అనేది మొత్తం మర్చిపోతాము. అందుకోసమని వారు చేసే పనులు వారికి తర్వాత ఆలోచిస్తే వారికి అయ్యో నేను ఇలాంటి పని ఎందుకు చేశాను అని ఆలోచిస్తారు. కాకపోతే ఆ టైంలోని వారికి బుర్ర పనిచేయదు. ఎందుకు పనిచేయదు అంటే స్మృతి విభ్రమ, వారి మెమరీ లాస్ అయిపోతుంది అప్పుడు. కాబట్టి వారికి ఏది గుర్తుండదు. స్మృతి భ్రంశ బుద్ధినాశ, వారి ఎవరో మర్చిపోయిన తర్వాత వారి బుద్ధి ఎలా పనిచేస్తుంది, బుద్ధి నాశనం అయిపోతుంది. బుద్ధినాశ ప్రణశ్యతి, బుద్ధి ఎప్పుడైతే నాశనం అయిపోతుందో సర్వనాశనం అయిపోతుంది వాళ్ళకి. వారు ఖచ్చితంగా వారు కేవలం వారు అధోగతికి పాలవుతారు వారు అనేసి ఇక్కడ చెప్తున్నారు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నది ఏంటి అని అంటే ఇంద్రియము అనేది ఒక సర్పము వంటిది, దాన్ని మనం గట్టిగా దాన్ని మెడ దగ్గర పట్టుకోకుండా ఇంకెక్కడైనా మనం పట్టుకున్నామంటే అది మనల్ని తిరిగి కాటేసి మనల్ని మింగేసేదానికి అవకాశం ఉన్నది. కాబట్టి చాలా చాలా జాగ్రత్తగా ఉండాలి మనం. ఇంద్రియాలని ఎక్కడ వాడాలి అనేది ఈవెన్ స్లైటెస్ట్ ఒక్క థాట్ వెళ్తే చాలు ఇంద్రియ భోగపు వస్తువుల పట్ల మనకేంటి అని అంటే సర్వనాశనానికి దారి తీసేస్తుంది ఇది అని చెప్తున్నారు అన్నమాట. కాబట్టి ఇది 8 స్టేజెస్ లోని మనం నాశనం అనేది చూస్తూ ఉంటాం. తల్లిదండ్రులకి కొన్నిసార్లు ఇక్కడ విజయవాడలో కూడా ఇది రకంగా ఒకసారి ఏదో ఇన్సిడెంట్ జరిగింది చాలా సంవత్సరాల కిందట. ఒక అబ్బాయి ఒక అమ్మాయిని ఇది పొడి చేయడం ఏదో చేశారు. సో ఆ వాళ్ళ తల్లిదండ్రులు కూడా యాక్సెప్ట్ చేయలేదన్నమాట, ఆ పిల్లాడిని తరిమేశారు, ఆ అబ్బాయిని జైల్లోనే ఉండనివ్వండి అనేసి. ఇది కాకపోతే వారు కూడా అర్థం చేసుకోలేకపోయారు వారి పిల్లలు ఈ రకంగా ఎలా తయారయ్యారు అనేసి. ఇది 8 స్టేజ్ల్లో జరుగుతుంది. ఇది ఒకటి ధ్యాయతో విషాపుంస, కేవలం వారికి ఏంటంటే ఇంద్రియ భోగపు వస్తువుల పట్ల ఆసక్తి చూపిస్తారు ఒకే ఒకసారి. దాని తర్వాత ఏంటి అని అంటే అటాచ్మెంట్, దాని మీద వారికి సంఘాత్ దేశోపజాయతే, ఆ సంఘం కావాలి వారికి. సంఘాత్ సంజాయతే కామ, అది కామం కిందకి మారుతుంది. కామ క్రోధో విజాయతే, అది క్రోధం కిందకి మారిపోతుంది. క్రోధా భవతి సమ్మోహ, వారికి తెలివి అనేది పనిచేయకుండా పోతుంది. దాని తర్వాత సమ్మోహ స్మృతి విభ్రమ, స్మృతి అనేది నాశనం అయిపోతుంది. స్మృతి భ్రంశ బుద్ధినాశ, బుద్ధే నాశనం అయిపోతుంది. బుద్ధినాశ ప్రణశ్యతి, సర్వ నాశనం అయిపోతారు వారు. సో ఈ రకంగా నాశనం అయిపోతూ ఉంటారు యువతలందరూ కూడా. కాబట్టి వారందరూ చేయాల్సింది ఏంటి అని అంటే భక్తియుక్త సేవని చేసుకోవాలి, భక్తి మార్గంలోకి రావాలి. కృష్ణుడు శరణు వేడుకున్నారు అని అంటే నేహా విక్రమణా సూస్తి ప్రత్యవాయువున విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కాబట్టి భక్తి అనేది కొద్దిగా ఉన్నా సరే కూడా వారికి మంచి అనేదే జరుగుతూ ఉంటుంది అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు. సో ఇక్కడతో మనకి 2వ అధ్యాయం పూర్తయింది. మనం రేపు చూస్తాము మంచి వారికి చెడు ఎందుకు జరుగుతుంది అనే దాని గురించి రేపు మనం చూస్తాము. సో ఇక్కడతోని 2వ అధ్యాయం మనకి పూర్తయింది. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు అడగచ్చు.